มารับลำเพลินกลับบ้านจ้า เดี๋ยวออกได้เลย ว้า ว เอาออก เอาออก วันนี้พ่อนนท์แม่บีก็มา อาภพก็มาให้กำลังใจ เอา เราอยู่ได้เพราะอันนี้ล่ะ ยามมื้อเช้า ตอนนี้เราอยู่ที่ วิว โรงพยาบาลกรุงเทพนะครับ ก่อนไปงานครับ ใช่ไหม ว่าสิมาแต่เมื่อคืนเหรอ แต่ว่าอาการแม่ก็เป็นคือกัน อาการแม่ก็คัดจมูก แบบสิบ่ไหว หายใจคืดๆ ทั้งไอ ลำเพลิน ตอนนี้เราอยู่ที่โรงพยาบาลกรุงเทพ ไหนเซ็นทรัลไหน ไหนลูก ไหนเห็นไหม เห็นรถป้าป๋าไหม รถป้าป๋าอยู่ไหน คันไหน คันไหน โอ้ นั่นไง นั่นไง รถตู้นั่นไง นั่นไง นี่ไง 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 นี่ไงลำเพลิน นี่ไง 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 240 จากบ้านเข้าไปสิ จริงๆ ด้วย รถฟรีด้วย หือ รถฟรีด้วย หนูดีขึ้นแล้วจ้า ขอบคุณเอฟซีถามหาหน่อย โอ้ย ขอบคุณจ้า น่ะ เอฟซีถามหาเลย ไม่เห็นลำเพลินไปเต้นเพลงหนึ่ง เขาให้พ่อนี่ ของกินในตู้เย็นแบบนี้ วันนี้หนูเปิดเรียนไหมอ่ะ ปกติ เปิดเรียนแต่ว่าลาทีเชอร์แล้ว โอ้ ปกติหนูเปิดเรียนนะครับ แต่ว่าหนูไม่สบาย เบิ่งแล้วไปขนของมาเซเว่นแล้ว หนูมานอนโรงพยาบาลเป็นคืนที่ 2 วัน 2 วัน อุ้ย ผลไม้เฮาไม่มีแกะ แกะกิน จ้า กินของเลย กินของ จักไปถืกฝนถืกลมถืกอีหยังแน่เด็กน้อยก็ได้ เวทีนี่แหละ นั่นแหละ ทั้งถืกฝอกถืกฝน มันภูมิต้านทานเนาะ นี่แหละ บางครั้งพ่อไม่อยากให้ไปงานก็นี่แหละ ไม่รู้ว่าแต่ละวันไปเจอใครอะไรยังไง ฝนกับฝุ่น ทั้งฝน ทั้งฝน ทั้งฝุ่น กลิ่นอายฝน กลับมาบ้านหนูไม่สบายเลยนะครับ ล่าสุดหนูไปงาน ไปด้วยกัน ไปทัวร์ ไปทัวร์ยาวเลย เอฟซี เอฟซีได้เห็นหนูบนเวที แต่ว่าหนูกลับมาหนูเป็นไข้เลยจ้า ไม่สบาย เมื่อคืนก็เป็นมื้อไล่ชดเชยครับ โอ้ คนหลายขนาดนั้นเนาะ ไป แล้วก็ถ่ายทำเอ็มวีนำ ถ่ายทำเอ็มวีเพลงใหม่ ทะเลดาวพูดเลย เออ ทะเลดาวพร้อม ทะเลดาวเพลงเรือเขาสะอาย ถ่ายทำเอ็มวี เพื่อไปประกอบในเพลงเอ็มวีใหม่นะครับ นั่นก็คือผลงานเพลงน้ำตาอีหล่าน้อยครับ โอ้ย อาจารย์โน่เนาะ สีซอสุดยอดแล้ว อาจารย์โน่มือซอระดับประเทศนะครับ โนชานนท์บอก แน่น อีนี่ล่ะ คือคักเนาะ เพลงน้ำตาอีหล่าน้อย ปล่อยวันที่ 19 ครับ เวลา 19 9 โมงเช้า บัดนี้ปล่อยแข่งกับการเมืองนี่บัดนี้ โอ้ย สิติดมาแรงบ่เนาะ พี่น้องเอ้ย เดี๋ยวนี้อยู่ในโหมดมาแรงมีแต่ ข่าวการเมืองเบิด ข่าวการเมืองหมดเลย ปล่อยวันที่ 19 9 โมงเช้าครับ แชร์ซอยกัน ดันซอยกันเด้อ เอฟซีสาวน้อยเฮา ทีมงานขอบตาดำเฮา แล้วก็เข้ากลุ่มปิดกลุ่มใหม่ครับ เริ่มจากวันที่ 18 19 20 21 22 นะครับ โอ้ ไอคอคอ โอเค 360 บาทครับ เงินใครเดิมบัญชีเดิมครับ กำลังหาศิลปินอยู่พี่น้อง เห็นรถป้าป๋าไหม เห็นไหม ค่ะ ไหนคันไหนอ๋อ วันนี้มารับลำเพลินกลับบ้าน เมื่อคืนนี้เล่นอยู่ บ้านคำป้อม อำเภอพระยืน งานที่เจ้าภาพถืกลอตเตอรี่ 12 ล้านนะครับ ได้เลขมาจากอุ๋งอิ๋งเลยครับ เห็นแล้ว เห็น งวดนี้ลาวถืกบ่เนาะ โทรไปถามลาวแหน่ปัง บ่ถืกดอก ลาวสิเล่น 14 แล้ว เล่นลงเลยแล้ว นี่ไงพี่เพลิน อาหารมาแล้วค่ะ ไปกินข้าวก่อนไหมลูก มื้อแลงสาวน้อยเพชรบ้านแพงเล่นอยู่อำเภอแกดำครับ อำเภอแกดำ อำเภอบ่ใหญ่ครับ อำเภอบ่ใหญ่ แต่ว่ามื้อนี้งานใหญ่เนาะ บุญบั้งไฟบ่ เออ พร้อมกับรถแห่เนาะ รถแห่สาวน้อยเล่นยามเว็น โอ้ ไปคำผานมาอีกทีเนี่ย เรื่องไหนอีก นี่ดิ มาไป ไลฟ์สดกำลังเดินทางมาหาอุ๋งอิ๋งพุ่น เออ เอ้ย คำผาน งบประมาณหลวง เออ พรรคชาติพัฒนา ยูทูบช่องมังกรสยาม มังกรอีสาน มังกรอีสาน ฝากพี่น้องเข้ากลุ่มนะครับเด้อ ฝากพี่น้องเข้ากลุ่มด้วยนะครับ วันที่ 18 19 20 21 22 นะครับ ลางเทื่อกะใจอ่อนล้า ถือไมค์เปื้อนหยดน้ำตา ไฟส่องหน้าก้าวขึ้นเวที บ่ฮู้เป็นหยัง แล้วก็เพลงใหม่นะครับ เพลงใหม่ก็จะร้องวันที่ 18 เลยนะครับ แม่ขนุนมานั่งข้างบนน่ะ ได้ตรงนี้พอดี บ่ฮู้เป็นหยัง ลางเทื่อกะใจบ่ดี ไคแน่แต่มีเอฟซี พอได้ลี้ได้ซ่อนความท้อ ถืกหวยรวยเบอร์บ่น้อ พี่น้องเอ้ย ดีใจนำผู้โชคผู้หมานเด้อ เอาพ่อไม่ได้เอาอันนั้นนะให้บอก หรือจะวันลืม เอามาอยู่ อยู่ในรถเหรอ ครับ น่ารักมาก ครั้งแรกของเอ็นชูโกสูตรโปรตีน ส่งอะไรดีนะ เอาอะไรดีนะ ไม่เอาดีกว่า พี่จีบอกว่าคิดถึงเลย คิดถึงลำเพลิน พี่จีเป็นดีจังนะ อาบน้ำ อาบน้ำดีกว่า จะได้กลับบ้านแล้ว อาบน้ำดีกว่า ขอบคุณพี่น้องนะครับ ป้าเตรียมตัวอาบน้ำแล้ว ทุกกำลังใจ จะได้ไปบ้านแล้ว จะได้กลับบ้านแล้ว ลำเพลินจะได้กลับบ้านแล้วนะครับ ไปเร็วๆ ลูกมา ไปอาบน้ำ เรียบร้อยแล้วว่าดำเนินเรื่องอันนี้ รอหมอเซ็นเองไป จบไป เรียบร้อยแล้วเนาะ อาบน้ำยังไว้นี่ก่อน โอเค เอา ขอบคุณพี่น้องทุกกำลังใจครับ อย่าลืมเข้ากลุ่มนะพี่น้องเด้อ เข้ากลุ่มได้เลยนะครับ 18 19 20 21 22 ครับ 360 บาท เงินก็เดิม บัญชีเดิมครับ ทักไปที่หมอเล็กเซนนท์ สาวน้อยเพชรบ้านแพงแฟนเพจครับพี่น้อง ตรงนี้เลยครับ นี่ แล้วก็บอกแต่เพิ่นซื้อ จักจะไปซื้อใส่ท่าน ทักไปตรงนี้เลยครับ มองเข้ามาส่งข้อความนี่ แม่นครับ กดเข้าไปเลยครับนี่ เดี๋ยวแอดมินเขาอีส่งลิงก์ให้ แม่นครับ ครับ เขาส่งสลิปไป 360 บาท ชมห้ามื้อครับ